헬마 레플런스 54 엘토스폰 75만 본대 모델입니다. 보시는 것처럼 사용감이 있고요. 고객님께서 6, 7년 전에 전체 패드 교체를 한번 하셨다고 합니다. 그 이후로 클리닝을 하지 않아서 바디나 패드 그리고 토널에 침대와 그 다음에 녹이 서려 있습니다. 세척을 하고요. 토널은 레벨링을 해서 토널 가공 작업을 하고 그 다음에 패드도 클리닝을 하고 밸런서 전체 밸런스 조율을 하도록 하겠습니다.